뭘 도와줘? 저는요 1월 6일부터 응. 이제 조금 무리하게 했는데 13일에 이제 해외 출국을 했을 때 감기를 갖고 그래서 이제 처방을 2주일 갖고 갔었는데 계속 기침 가래가 심해가지고 굉장히 불편했는데 하여튼 그 13일 출국했다 2월 5일 들어오기까지 가래는 멈추고 기침도 멈췄는데 그 전에 생전 느껴졌거든. 이제 아침마다 이제 성경을 쭉 읽는데 이 가슴이 답답해가지고 같은 기침을 하고 그런데 평상시에도 이게 답답해갖고 내가 이러다가 잠자다가 혹시 죽는 게 아닌가. 못 참고. 사진을 찍어봐도 뭐 이상이 없다고. 바이러스 검사도 아무 이상 없고. 뭐 바이러스는 뭐 그런 거 안 했지만 그 코로나 바이러스 검사도 해봤어요? 안 했어요. 뭐 열도 없고. 열도 없고 하니까. 근데 폐에 뭐가 이렇게 있는데 그게 1년 3개월 전이나 똑같다고 응. 터지지 않고 근데 여기가 답답해서 숨 호흡이 좀 지금 심심하게 드는 답답한 자, 내가 잡아줄게. 잡는 법 10개. 자, 어때? 숨쉬봐요. 답답해요? 지금 괜찮아요. 괜찮아요? 지금 괜찮은 게 좀 전하고 똑같냐고. 숨쉬봐요. 괜찮은 것 같아요? 아플 때마다 잡으면 그 답답한 증상은 다 사라져요. 응? 응. 다 좋아. 다 좋아. 다음 분.